ya, pakai minggu. Udah jadi. హాయ్ ఫ్రెండ్స్, హాయ్ అందరికీ. Citizens of, but we're not looking for trouble. That's what all the troublemakers say. Doesn't sound like a local name to me. And this mascot, what's the deal with it? We've already become the very best of friends. So to sum it up, you're traveling partners, right? Well, look, there's been a large dragon sighted around Mondstadt. It's not far from here. Oh, aren't you out here for some other? I am. Besides, I'm still not sure if I can trust you two just yet. Sorry, probably not something I should say as a knight. I give... That sounded so... Do you have some... Leave it to me! Okay, let me finish my other stuff first, and then I can help you put up posters around the city.
time is to clear out their camp. Jean will be upset if she catches us lazing around like this. Hi Alpha bro. Hi bro. Welcome to the stream. Thanks for joining the stream. Beta cheyalabba live. Beta biscuit ayindi login avutunda. ఎలా ఉన్నావు బ్రో? బాగానే ఉన్నావు బ్రో. వస్తాయి with your moves there. Now that you exactly. It's more, but because the dragon, Storm Terror, has, when the storms hit, we usually end up with at least a few injuries. So the night, so these annoying, exactly. That, come with me. A response. Thank you.
వీడు కావట్లేదు, ఎంత చెప్పిన కావట్లేదు. థ్యాంక్స్ ఫర్ జాయినింగ్ ది స్ట్రీమ్. వెల్కమ్ టు ది స్ట్రీమ్. క్లారిటీ ఎలా ఉంది లైవ్ స్ట్రీమ్ క్లారిటీ చెప్పండి. Let me officially introduce the city of wind, dandelions, and freedom. Travelers under the protection of the Knights of Havonius, well, finally, no more having to camp out. But the city folk don't want everyone's been put out of, but everything. Jean? Acting Grant, with Jean on our side, surely even the vicious storm terror will be huge for us. Before I take you guys, it's a reward. Hey! Because this reward, but Sticky, come with me. Strange over there. Come on, let's take a look. This used to be a bustling street, but with so many storm terror attacks recently, the usual crowds are nowhere to be seen. Except for the local tavern near the city wall over there. They haven't been affected. If anything, their business is better than ever.
to give you is a wind glider. Riders use them to out of at గైస్ బాగా హీట్ ఎక్కేసింది ఫోను, బాగా హీట్ అయిపోయింది. సో సిపియు సరిగ్గా వర్క్ అవ్వట్లేదు అన్నమాట. అంతేగా గేమ్ అయితే చేంజ్ చేశాను. యా ఎస్ సార్ అయ్యా,
గ్రీన్ యాసిడ్ మనం పెట్టినా పనికిరాదు ఇక్కడ. అరే యార్ ఎవరబ్బా ఇల్లు. చేతి దొరికిన మ్యాచ్ గెలిచేసాడు, గ్రీన్ గెలిచేస్తాడు ఈ మ్యాచ్. నేను కూడా ఎగ్జిట్ అవుతాను. అయ్యా మళ్ళీ క్రీమ్ పెట్టాను అన్నాడు ఫస్ట్. అయ్యా ఫస్ట్ పోనీ నేనేనయ్యా మీకు పోనీ వెళ్ళు. సండే సర్ప్రైజ్ పీకే బాబాయ్. అరే యార్ బీటా చేద్దాం అనుకున్నా బ్రో, పబ్జి బీటా లైవ్ చేద్దాం అనుకున్నా కొత్త ఫీచర్స్ అన్నీ లైవ్లో చెక్ చేద్దామని. కానీ ఎక్కడ ఓపెన్ అవట్లా పబ్జి బీటా. సర్వర్ డిడ్ నాట్ రెస్పాండ్ అన్న, నేను సర్వర్ ఓపెన్ చేసిన. ఎన్నిసార్లు ఇస్తాడయ్యా క్రూమేట్, ఒకసారి క్రూమేట్ అనేగా మరి లేచేయండి.
ఏమో ఎవరిని నమ్మడానికి లేదు. మహేందర్ రెడ్డి హాయ్ బ్రో, వెల్కమ్ టు ది స్ట్రీమ్. గైస్ స్ట్రీమ్ కొత్తగా వచ్చింటే ఒక్కసారి లైక్ అండ్ సబ్స్క్రైబ్. వెల్కమ్ టు ది స్ట్రీమ్ బ్రో మహేందర్ రెడ్డి, థ్యాంక్స్ ఫర్ జాయినింగ్ ది స్ట్రీమ్. పబ్జి బీటాలో ఉందా ఓన్లీ గేమ్ ఫర్ పీసా? పబ్జి బీటా బ్రో నా దగ్గర ఉన్నది, గేమ్ ఫర్ పీస్ లేదు. నేను అప్పుడు అన్ఇన్స్టాల్ చేస్తే కానీ తర్వాత మళ్ళీ వీచాట్ అకౌంట్స్ ఇవన్నీ లేవని ఇక వీచాట్ బ్యాన్ అయింది కదా, సో దానికే మళ్ళీ పేడ్ చేయలేక లైక్ అండ్ సబ్స్క్రైబ్. పాండవాబి వస్తావా గేమ్కి ఆడదాం కొంచెం? ట్రైనింగ్ మోడ్ అదే ట్రైనింగ్ మోడా? అది గేమ్ ఫర్ పీస్, మామూలుగా బేటాలో లేదు, గేమ్ ఫర్ పీస్లో ఉంది. అయ్యా వీళ్ళు పైలట్ని తోసారయ్యా షిప్లో నుంచి ఉన్నోళ్ళు కదా వీళ్ళు. ఐ థింక్ ఇట్స్ బ్లూ. అరే యార్ నన్ను వదిలేసి వీళ్ళందరూ ఎగ్జిట్ అయ్యారు చూడండి, మ్యాచ్ క్రియేట్ చేసినట్టు ఎగ్జిట్ అయిపోయాడు కానీ నేను అది ఉండిపోయాడు దానిలో.
టీచర్ గాయ్స్ కమ్ ఆన్ గాయ్స్ అందరూ ఒకసారి లైక్ అండ్ సబ్స్క్రైబ్ చూస్తున్న వాళ్ళు అందరూ ఒక్కసారి లైక్ అండ్ సబ్స్క్రైబ్ అయ్యా
Banu, hi bro, welcome to the stream. Banu Manish Reddy, ho, oh. Hi bro, welcome to the stream. Let's go, Banu bro. Red Zone Boys Gaming, hi bro, welcome to the stream. Thanks for joining the stream, bro. Hi, bro. Hi, hi. Red Zone Boys Gaming. Are you Prasanna Kumar? Yeah bro, it's me, Prasanna Kumar Gaming. Amen bro, allowed it now. బాబాయ్ స్ట్రీమ్కి 2 నెంబర్స్ వచ్చారా, 2 నెంబర్స్ వచ్చారా బా స్ట్రీమ్కి, డిస్లైక్ చేసి వెళ్ళారు నెంబర్స్ ఇద్దరు, ఎవరో కానీ. టూ డిస్లైక్ నెంబర్స్ కేమ్ టు ది స్ట్రీమ్.
మామూలుగా ఉంటుంది హ్యాపీ బర్త్డే బ్లూజన్ బాయ్స్ గేమింగ్. హాయ్ బ్రో, వెల్కమ్ టు ది స్ట్రీమ్ అండ్ థ్యాంక్స్ ఫర్ జాయినింగ్ ది స్ట్రీమ్. ఎక్కడికి వెళ్ళిపోయారు అబ్బా అందరూ? ఇంత ఖాళీగా ఉంది లాబీ, ఒక్కళ్ళు కనిపించట్లా? అయిపోయింది అయిపోయి స్ట్రీమ్ చూసిన వాళ్ళందరూ ఒకసారి లైక్ అండ్ సబ్స్క్రైబ్. అయ్యా క్రూమేట్స్ ఇచ్చాడు ఈసారి, అయినా ఎంతైనా ఇంపోస్టర్లో ఉండే మజానే వేరబ్బా. అప్పుడే అయిపోయింది, మినిమం ఉంటుంది బ్రో మరి ఇంపోస్టర్ ఎంతైనా. డబ్ల్యూటీఎఫ్ అనుకున్నా తెలిసి ఇంపోస్టర్ డార్క్ బ్లూ ఉన్నాడు కదా. యా డార్క్ బ్లూనే తనే, ఐ హోప్ తనే అనుకుంటున్నా. కాదంట, అరే ఏడు ఎన్నికన్నా ఏడు వీళ్ళు గుర్తుపడతా లేదా చూద్దాం. వీళ్ళు పూర్బాయ్ అని తను వెంట అయ్యేటప్పుడు వచ్చాడు మన టీమ్మేట్, సో తను గుర్తుపడతాడో లేదో చూద్దాం ఇప్పుడు. అరే యార్ ఏమన్నా యాక్టింగ్ చేస్తున్నాడు అబ్బా, ఏమన్నా యాక్టింగ్ చేస్తున్నాడు అబ్బా. డార్క్ బ్లూని మీదకి చెప్తున్నాడు. అవును బ్రో నా మీదకే చెప్తున్నాడు, అందుకే నేను తను చేశాను. పైగా కొంచెం డౌట్ఫుల్గా కనిపించాడు కనిపించడానికి ఇక్కడ ఇంపోస్టర్ని. వన్ ఇంపోస్టర్ రిమైనింగా, కష్టం అనుకుంటున్నా తెలిసి. చూడాలి ఇదంతా మా వాళ్ళ మీద డిపెండ్ అయి ఉంటుందిగా.
కాకపోవచ్చు, అవ్వచ్చు కూడా. సో లైక్ నాయర్ గారు తప్పైంది కదా. ఎందుకనుకుంటున్నానంటే తన కదలలేదు చాలాసేపు, ప్లస్ శాబీ డాష్ చేసిన తనే అనుకుంటున్నాను నేనైతే. రైట్, శాబీ డాష్ చేసేవాళ్ళే. ఇది వైట్ అబ్బా కనిపి. డిఫీటా? అరే ఆర్ గ్రీన్ సర్లే, ఏదో ఒకటి అయ్యా. అలా అయితే పెద్ద ఇంట్రెస్ట్ ఉండదు బ్రో. వాళ్ళు వాళ్ళు ఫ్రెండ్స్ ఉంటారు, మనమేమో బయట నుంచి వస్తాం. ఉన్నాడు మ్యాచ్లన్నీ అంతే. మనకి ఇంపోస్టర్ వచ్చినప్పుడల్లా ఇద్దరు ఫ్రెండ్స్, వాళ్ళిద్దరు తెలిసిపోయేది వాళ్ళిద్దరు ఇంపోస్టర్స్ కదని నాకు వేసేవాళ్ళు ఒకటి వచ్చి అంతే పసక్. కామన్గా స్త్రీ పీపుల్ వాచింగ్ అందరూ చూస్తున్నారు, అది ఒక్కసారి లైక్ అండ్ సబ్స్క్రైబ్. గ్రీన్ డార్క్ గ్రీన్ అవచ్చు అవచ్చు. ఎమర్జెన్సీ మీటింగ్ పెడదామనండి సరదాగా. చేతులు పడుకుంటున్నాడా? యా గేమ్లో కూడా వీళ్ళు శుభ్రతను బాగా పాటిస్తున్నారు. వేర్ వాస్ ది బాడీస్? అయ్యా నాకేసారండి అయ్యా మీరంతా. ఇప్పుడా కాదబ్బా, అసలు వీళ్ళు చూడండి మరీ అసలు దారుణంగా నాకేసారు. డిఐఆర్టీవై డర్టీ, ఇట్స్ డర్టీ అయ్యా. సెండ్ అవ్వదండి అయ్యా. ఇంకేంటేద్దాం ఎవరు ఇప్పుడు వేస్తే నేను వెళ్ళిపోతా బయటికి నాకేస్తే. నాకు తెలిసి డర్టీ వేస్తాడు నాకు. వీళ్ళిద్దరు ఇంపోస్టర్స్, ఫ్లఫ్ స్టారును ఆ డర్టీ. అయ్యా బ్లూని ఎందుకు గింటారు అయ్యా బయటికి?
లవ్ స్టోరీ. మళ్ళీ యూస్ చేద్దాం మామూలుగా ఉండదు. ఓ మై గాడ్ చెప్తున్నా కానీ ఇంట్లో ఇల్లు గెస్ ఇక ఇవాళ తింటే గైస్ ఉంది.